문학 산책 시와의 만남 자화상 김영건 너를 알려면 발을 보라 걸어온 노정이 너의 자화상이다 달려온 바퀴를 냇물에 심었다 다슬린 바퀴 사이로 부드럽게 물결은 흘러간다 자갈돌들이 세월의 손길로 너의 긴 노정 어루만진다 무드러진 바퀴의 소멸이 아름다운 너의 자화상을 무루에 그린다 수묵화 한 송이가 멀리 바다로 흘러가며 태양의 내일에 너의 미래를 붙인다 저 깊은 골짜기에서 달려온 바퀴소리에 젊음의 심장 자라 오른다 마이킹 마의 미소 우울과 미소 소곡 exceptionally 버퀴의 다음 영상에서 만나요.